ఏమండోయ్! ఈ ఫెస్టివల్‌కి మీరేమేం పిండి వంటలు జేసుకున్నారు? అందరూ బానే జేసుకుంటారులెండి అద్దిరిపోయే పిండి వంటలు. సో, ఏదేమైనా కూడా వీడియోలో చూపించినంత ఇది కాదండి కట్టెల పొయ్యి మీద పిండి వంటలు చేయాలంటే. ఏమైనా కూడా గ్యాస్ మీద పిండి వంటలు చేయడం ఓకే. కానీ పల్లెటూరోళ్ళంటే స్పెషల్ కట్టెల పొయ్యి మీద వంటలే కదా! ఈ వానకి, ఈ కట్టెల పొయ్యి మీద వంటలు చేసేటప్పటికి చుక్కలు కనిపించాయి. ఏం పండగబ్బా అనిపించింది. ఒక పక్క వర్షము, కట్టెలు తడిచిపోతున్నాయి, కూర్చోలేము, బాండల్లో వర్షపు చినుకులు పడతాయని అనుకుంటూ ఎట్లోకట్లాగా పిండి వంటలైతే అయిపోయాయి. అవును మీరందరూ ఇంతకీ ఫెస్టివల్స్ ఎలా చేసుకున్నారు? అందరూ అన్నీ చేసుకున్నారా? మేము కూడా అన్నీ చేసుకున్నామండి. ఏదేమైనా సరే ఈ వెలుతురులో, ఈ చీకట్లలాగానే మన జీవితాలు కూడా ఉంటాయి కాబట్టి అందరికీ పండుగ శుభాకాంక్షలు.